옛날 북녘 전장을 피로 적시며 수많은 전투를 이끌던 명장 한석이는 불사의 창이라는 별칭을 얻을 만큼 두려운 존재였습니다. 그가 창을 쥐고 말을 달리면 적진은 파도처럼 갈라졌고 살아남은 적들은 그의 그림자를 보기만 해도 겁을 먹었다고 전해졌습니다. 어린 병사들은 그의 뒤를 따르는 것만으로도 용기가 솟아올랐고 백성들 사이에서는 그의 이름을 한 번만 불러도 전쟁의 신이 내려와 도와준다는 이야기가 돌았습니다. 그러나 세상은 언제나 변덕스럽고 영웅이 오래도록 칭송받는 날은 생각만큼 길지 않았습니다. 전장에서 승리를 거듭하던 한석이는 어느 날 갑자기 정적들의 모함에 휘말려 적진 한가운데서 쓰러졌다는 소식을 남기고 기록 속에서 사라졌습니다. 누구도 그의 죽음을 눈으로 확인하지 못했지만 조정은 그 사실을 애써 부정하지 않았고 전우들은 입술을 굳게 다문 채 가슴 깊은 곳에서 작은 등불을 켜듯 그를 기릴 뿐이었습니다. 백성들은 마을 어귀에 작은 초를 켜고 밤마다 향을 피워 그의 넋이 굶주리지 않길 빌었습니다. 술 한 잔을 땅에 붓는 이도 있었고 아이들에게 그가 베푼 이야기를 들려주며 눈물 섞인 웃음을 짓는 이도 있었습니다. 그러나 세월은 잔혹하게도 기억을 흐릿하게 만들었고 한석인의 이름은 어느새 옛 이야기 속에 잠긴 먼 전설처럼 번져갔습니다. 어른들은 아이들에게 겁을 줄 때 밤길 조심해라, 한석인의 혼이 지켜본다라며 농담처럼 말했고 젊은 장정들은 술자리에서 그가 홀로 1000명을 물리쳤다는 등 과장된 말로 허세를 부렸습니다. 그의 무용담은 마치 호랑이와 도깨비가 섞인 이야기처럼 끝내 진실을 잃고 웃음거리로 변해갔습니다. 그러나 정말로 기억이 완전히 지워진 것은 아니었습니다. 언제부터인지 사람들 사이에 작게 아주 조용하게 퍼진 소문이 있었습니다. 한석이는 죽지 않았으며 어딘가 깊은 산속에서 마음을 숨긴 채 살아가고 있다는 이야기였습니다. 하지만 그 말을 꺼내면 듣는 이들은 웃으며 머리를 흔들었고 말한 이도 더는 말을 잇지 않았습니다. 그 소문은 바람처럼 스쳐 지나갔지만 이따금 어딘가에서 살아 숨쉬는 듯 낮고 조용하게 사람들 귀를 간지렸습니다. 이렇듯 전설 속에서만 남아있던 한 장군의 이름은 바람의 결을 따라 희미하게 흘러다니다가 어느 날 조용히 사람들의 입속에서 사라졌습니다. 그가 남긴 공과 명예는 노랗게 빛났던 옛 종이처럼 바래고 말았습니다. 그러나 마을 깊숙한 곳 누구도 모르는 어느 산속 어딘가에서 그의 이름이 아직 살아있다는 사실을 아는 사람은 거의 없었습니다. 그 소문은 그냥 소문이 아니라 언젠가 다시 펼쳐질 이야기의 첫 장이었음을 아무도 눈치채지 못했습니다. 한석인이 전장에서 쓰러졌던 그 밤, 검붉은 하늘 아래로 화살이 비처럼 쏟아지고 땅은 무너진 시체와 파편들로 가득했습니다. 그의 몸은 깊게 베인 상처에서 피를 쏟아내며 마치 이미 숨이 끊긴 사람처럼 싸늘했습니다. 그러나 그의 곁에는 마지막까지 그를 따르던 전우 고필이 있었습니다. 고필은 끝내 전장을 떠나지 못한 채 한석인의 몸을 부둥켜 안고 피비린내 속에서 길을 찾았습니다. 이대로 두면 장군은 짓밟혀 사라질 거요. 그는 마지막 생을 걸고 한석인을 끌어안아 적들의 눈을 피해 어둠 속으로 몸을 숨겼습니다. 밤은 길었고 붉은 연기가 사방을 뒤덮으며 무너진 성터와 산비탈을 넘어 둘을 삼키려 했습니다. 고필은 피 묻은 손으로 한석인의 상처를 틀어막고 자신의 겉옷까지 찢어 붕대처럼 두르며 산길을 올랐습니다. 달빛조차 두 사람을 외면하듯 깜빡였고 바람은 차갑게 살을 헤집었으며 한석인의 숨은 끊어질 듯 이어졌습니다. 고필은 한 걸음 내디딜 때마다
온몸이 무너질 듯 흔들렸지만 결국 깊은 산속 허름한 산장에 그를 눕혔습니다. 며칠이 흘렀습니다. 한석이는 생과 사 사이에서 떠다니듯 밤마다 낮마다 신음을 흘렸고 고필은 그 옆에서 끓인 약초를 입에 대고 피가 식어버린 상처를 씻기고 다시 감싸며 조용히 살아나길 기도했습니다. 창밖에 비가 내리던 어느 깊은 밤, 한석인의 손가락이 천천히 움직였고 마침내 굳게 닫혀있던 눈이 미약하게 떠졌습니다. 고필은 놀라서 무릎으로 다가왔습니다. 장군, 그는 반가움보다 두려움이 먼저 치밀어 숨을 죽이며 한석인을 바라보았습니다. 한석인은 천장을 보며 천천히 숨을 들이켰습니다. 그 숨은 오랜 세월 묻어둔 한을 끌어올리듯 낮고 고통스러웠습니다. 나는 살아남았는가? 그의 목소리는 바람에 스치는 낙엽처럼 가벼웠지만 그 안에는 깊은 절망이 섞여 있었습니다. 고필은 눈시울을 붉히며 고개를 끄덕였고 한석이는 이윽고 천천히 눈을 감았습니다. 그가 살아남았다는 사실은 기쁘기도 했지만 그보다 더 무거운 그림자를 두 사람 사이에 드리웠습니다. 며칠 뒤 기력이 조금 돌아온 한석이는 입술을 떨며 속삭였습니다. 지금 나는 어디에? 고필은 그를 지켜내느라 메마른 목소리로 산 깊은 곳이라 답했지만 한석이는 그 말에 더 깊은 공허를 느낀 듯 눈을 떨구었습니다. 그는 자신이 전장에서 숨을 거두지 못했다는 사실을 구원이 아닌 속죄의 연장처럼 받아들였습니다. 살아남았으나 살아있을 이유를 잃은 사람처럼 말 한마디 없이 먼 산만 바라보았습니다. 고필은 조심스레 말을 꺼냈습니다. 다시 일어나시면 돌려드릴 수 있을 것입니다. 장군님의 자리를. 그러나 한석이는 조용히 고개를 저었습니다. 나는 이미 죽은 사람이네. 그 한마디가 그의 운명을 스스로 묶어두는 듯 심장이 내려앉았습니다. 그는 전장의 함성과 칼부딛는 쇳소리, 쓰러져간 이들의 얼굴이 밤마다 눈앞을 채우는 고통 속에서 더는 창을 들지 않겠다고 조용히 마음속 깊이 맹세했습니다. 그렇게 죽은 자로 남아있으려는 결심은 그의 삶을 산속 깊이 가두기 시작했습니다. 산속의 새벽은 언제나 조용했습니다. 그러나 그 고요 속에서 한석인의 마음은 단 한순간도 편히 쉬지 못했습니다. 밤이 오면 어둠에 잠겨야 할 눈꺼풀은 좀처럼 내려앉지 않았고 겨우 잠이 들어도 곧바로 전장의 기억이 꿈처럼 찾아왔습니다. 칼을 부딪히던 쇳소리, 뜨거운 피가 튀는 감촉, 살려달라 울부짖던 병사와 조용히 숨을 거두며 눈을 감는 전우의 얼굴이 끝없이 그의 앞에 나타나며 그를 붙잡았습니다. 깨어나면 온몸이 땀에 젖어 있었고 숨이 가빠져 가슴이 뜯기는 듯 아팠습니다. 고필이 끓인 약초를 내밀며 조금이라도 편히 쉬셔야 합니다라 말했지만 한석이는 침묵한 채 고개만 돌렸습니다. 그의 마음은 이미 오래전 죽어버린 채 몸만이 남아 산장을 지키고 있는 것 같았습니다. 내가 살아남은 이유가 무엇이겠는가? 한석이는 자신에게 묻듯 낮게 중얼거렸습니다. 답을 알지 못하면서도 그 말 속에는 깊은 절망이 실려 있었습니다. 산길을 따라 흐르는 바람이 죽은 자들의 목소리를 옮기는 듯했고 그 목소리는 한석인의 귓가에 밤낮 없이 울려 퍼졌습니다. 그 속에는 어린 병사의 탄식도 피를 흘리며 쓰러지던 적장의 울음도 섞여 있었습니다. 한석이는 어느 날 조용히 산장을 나섰습니다. 햇빛도 들지 않는 숲속 깊은 길을 걸어 전우들을 묻었던 듯한 숲 언저리에 이르렀습니다. 그는 묵묵히 무릎을 꿇고 한참 동안 땅을 바라보았습니다. 너희가 떠난 자리에서 왜 나만이 살아남았단 말이냐? 목소리는 흐느낌에 가까웠고 가슴 어딘가가 찢기듯 저렸습니다.
그는 산장으로 돌아와 땅속 깊이 숨겨두었던 창을 꺼냈습니다. 구리옷을 벗은 날빛은 아직도 날카로웠고 손이 닿는 순간 그의 심장은 오래 잠들었던 공포와 비명 속으로 다시 끌려가는 듯 떨렸습니다. 한석이는 오래 서 있지 못하고 천천히 무릎을 굽혔습니다. 그리고 땅을 파기 시작했습니다. 손톱이 부러지고 손바닥이 뜯겨도 멈추지 않은 채 진흙을 긁어냈습니다. 구덩이가 깊어지자 그는 조용히 창을 내려놓았습니다. 전장에 끝맺음 없이 남겨졌던 무기가 흙 속에 눕혀지는 순간 한석인의 어깨는 크게 내려앉았습니다. 이제 다시는 들지 않겠다. 그는 손을 뻗어 흙을 덮었고 창은 점점 그 모습을 잃어갔습니다. 바람이 숲을 스치며 마치 오래된 숨결처럼 고요하게 흘렀습니다. 그날 이후 한석이는 더는 전장의 이야기를 꺼내지 않았고 칼을 손에 쥐는 일도 없었습니다. 죽은 자의 혼을 등에 지고 살아남았다는 죄를 씹으며 하루하루를 조용히 보냈습니다. 그는 스스로를 벌하듯 산속에서 이름 없는 나무처럼 살아있는지 죽었는지도 모를 만큼 세상과 멀어져 갔습니다. 그렇게 한석인의 전쟁은 비로소 침묵 속에 묻히기 시작했습니다. 세월은 흐르고 깊은 산 속에서 조용히 살아가던 한석인은 마을과 적당한 거리를 두며 살았습니다. 아침이면 산자락에 햇빛이 내려앉고 솔바람은 풀잎을 흔들며 오솔길을 타고 내려왔습니다. 그는 작은 텃밭을 가꾸고 나무를 베어 장작을 쌓으며 하루를 조용히 이어갔습니다. 필요할 때면 산을 천천히 내려가 마을에서 소금이나 천조각을 사왔습니다. 마을 사람들은 그를 처음에는 경계했지만 곧 조용한 성품에 익숙해졌습니다. 그는 다른 이들의 일에 참견하지 않았고 과거를 묻는 이가 있더라도 그저 미소만 지으며 말을 아꼈습니다. 그러나 말이 적은 만큼 행동은 정중했고 아이들이 넘어져 울면 조용히 손을 내밀어 일으켜 세웠고 눈이 쌓인 날엔 언손을 호호 불어가며 강아지 한 마리를 품에 안아 두 손으로 싸서 데려가기도 했습니다. 그가 장터에 내려오면 대장간 주인은 그를 눈치챘는지 돈을 받지 않고 지난번 우리 아이를 도와줬다 들었습니다 하고 슬며시 물건을 건네며 보내곤 했습니다. 한석이는 대신 작은 고개를 숙이며 말없이 감사의 뜻을 전했습니다. 산 아래 작은 시냇물은 사계절 내내 졸졸 흐르며 맑았고 한석이는 그 물을 길어다 밥을 지어 먹었습니다. 때때로 시냇가에 앉아 돌 위를 스치는 물살을 바라보며 오래된 전장의 소리를 억눌러 보려 했습니다. 마을 아이들은 한석인을 두고 산을 지키는 할아버지라 불렀습니다. 한석인이 마을에 내려오지 않으면 아이들은 산의 수호신이 바쁘신가 봐 하고 장난스럽게 말하곤 했습니다. 어른들은 웃으며 그 말 끝에 미묘한 경외심을 얹어 조용히 고개를 끄덕였습니다. 이 작은 평화는 한석인의 가슴속 깊은 곳을 서서히 적셨습니다. 그는 전장에서의 피냄새 대신 따스한 저녁 연기와 웃음 섞인 말들을 들으며 조금씩 숨을 고르는 법을 배웠습니다. 그러나 아무리 고요하다 해도 밤은 늘 한석인에게 전장을 돌아보게 했습니다. 달빛이 흐릿한 날이면 흠칫 깨어나 숨을 몰아쉬며 낮에 보았던 평화가 언제 깨질지 모른다는 생각에 잠시 눈을 감지 못했습니다. 가끔 언덕 위에 우두커니 서서 멀리 산 너머를 바라보면 어디선가 바람이 몰아쳐 옷깃을 흔들었고 그 바람 속에는 어쩐지 불길한 기운이 민들레 씨앗처럼 스며들어 한석인의 뼛속까지 내려가는 듯 했습니다. 부디 이 평화가 오래 이어졌으면 그는 작은 숨결을 토하며 스스로에게 중얼거렸습니다. 하지만 평화는 언제나 속삭이듯 찾아오고 또 너무 빨리
사라지는 법이었습니다. 한석이는 알지 못했습니다. 이 잔잔한 물결 아래 검은 그림자가 조용히 가까워지고 있다는 것을. 초여름 볕이 따갑게 내려앉던 어느 날 산 아래 들판 저쪽에서 검은 연기가 피어올랐습니다. 처음엔 밭을 태우는 불짐으로 여겼지만 이웃 마을로 장을 다녀오던 아낙 몇이 숨을 헐떡이며 달려와 연기 속에 들린 비명과 붉게 물든 하늘을 이야기하자 마을 사람들 얼굴 위로 서늘한 기운이 스며들었습니다. 잠시 후 먼 길을 달려온 남정네 하나가 마을 어귀에 거의 쓰러지듯 들어왔습니다. 그는 시커먼 먼지와 피가 묻은 얼굴로 엎드린 채 한동안 숨만 몰아쉬었고 사람들이 물을 들고 몰려들자 겨우 입을 떼었습니다. 도적입니다. 검은 깃발을 들고 사람을 끌고 갔습니다. 집마다 불을 지르고. 그 말은 울퉁불퉁한 돌길 위에서 천천히 번지듯 퍼져나갔습니다. 마을은 순식간에 침묵에 잠겼고 아이 울음만이 가느다랗게 바람을 타고 흩어졌습니다. 사람들은 집 문을 굳게 잠그고 창문을 자루로 틀어막으며 마치 빛 한 점 들어오지 않으면 재앙이 닿지 않을 거라 믿는 듯 어둠 속에 몸을 숨겼습니다. 달이 없는 밤 마을은 더 깊은 검은색에 잠겼고 사랑채에 모인 어른들은 낮은 목소리로 의견을 주고받았습니다. 관군을 부를 수는 없겠나. 이곳까지 오려면 열흘은 넘는다네. 그 열흘을 어찌 버티나. 끊어지는 말들이 서로 얽혔지만 뾰족한 방도는 없었습니다. 무기를 잡아본 적도 없는 장정들은 집안에 있던 긴 막대기와 낡은 괭이를 들고 연습처럼 휘둘러 보았으나 손끝이 떨려 제대로 잡지도 못했습니다. 밤이 깊어지자 멀리서 말발굽이 울리는 듯한 소리가 바람을 따라 스쳤습니다. 모두가 숨을 멈춘 채 소리에 귀를 기울였으나 그것은 이내 사라졌고 남은 것은 오히려 더 짙은 공포였습니다. 그 시각 산 위 작은 산장에서 나무를 패던 한석이는 불길을 덮은 연기와 함께 타들어간 냄새가 바람에 실려오는 것을 느끼고 걸음을 멈췄습니다. 저 멀리 산등성이 너머로 일렁이는 붉은 빛이 마치 오래전 전장의 피냄새처럼 그의 코끝을 간지렸습니다. 한석이는 천천히 지게를 내려놓고 언덕 가장자리로 걸어갔습니다. 손바닥에 남은 진한 나무 껍질 냄새가 바람 속 시큼한 냄새와 뒤섞여 묵은 기억을 불러일으키는 듯 했습니다. 그가 바라본 산 아래 하늘은 번지는 불길로 붉게 물들어 있었고 그 밑에서는 울음 같은 기척이 희미하게 들려왔습니다. 한석이는 한참 동안 그 자리에 서 있었지만 산 아래로 내려가지 않았습니다. 아직 이쪽으로 오진 않았다. 그의 눈빛은 조용했지만 오랜 세월 밑바닥에 잠들어 있던 불꽃이 아주 작게 흔들리고 있었습니다. 다음 날 아침 이웃 마을에서 피난 온 사람들이 더 들어왔습니다. 상처를 감싸 쥔 채 흔들리는 눈으로 그들은 말했습니다. 저 도적들은 곧 이 마을에도 올 것입니다. 누군가는 주저앉아 울었고 누군가는 하늘만 바라보며 입을 굳게 다물었습니다. 희망이 없다 여긴 사람들은 곡식과 물을 숨기고 아이들을 헛간이나 굴 속에 들여보내며 버틸 방도를 찾았습니다. 하지만 그 어디에도 온전한 피난처는 보이지 않았습니다. 그날 늦은 오후 한석이는 조용히 산을 내려와 장터 한쪽에 잠시 멈춰 섰습니다. 몇몇 청년들이 막대기를 쥐고 서로를 향해 비틀거리듯 휘둘러보는 모습이 눈에 들어왔습니다. 한석인의 시선이 그들 위에 머물자 청년들은 동작을 멈추고 숨을 삼켰습니다. 한석이는 말없이 둘러본 뒤 산 쪽을 향해 다시 걸음을 옮겼습니다. 그는 어느 누구에게도 한마디 하지 않았지만 청년들은 그의 걸음에서 묘한 단단함을 느꼈습니다.
마을 어른들은 여전히 초조하게 밤을 기다렸고 밤은 한껏 길어져 천천히 마을을 삼켰습니다. 그날 밤 사람들은 촛불 하나 켜지 않았고 아이도 어른도 같은 자세로 웅크린 채 숨을 죽였습니다. 그 조용한 어둠이 오히려 전장의 북소리처럼 불안하게 울렸습니다. 한석이는 산장 앞 돌 위에 홀로 걸터 앉아 검은 하늘을 바라보았습니다. 바람은 서서히 불어왔고 귀끝에서 마음 밑바닥까지 스며드는 두려움과 긴장, 그리고 말할 수 없는 불길함이 서서히 자리를 잡았습니다. 그의 심장은 오래전 잠들어 있던 북소리를 다시 두드리기 시작했습니다. 도적대가 이웃 마을을 뜯어먹고 지나간 뒤로 산 아래 작은 마을은 낮에도 그림자가 내려앉은 듯 어두웠습니다. 사람들은 장터에 모이길 꺼렸고 가게 문들은 반쯤만 열어둔 채 거리에 서성이는 시선을 조심스레 피했습니다. 아이들의 뛰노는 발소리는 어느 날부터인가 끊겼고 젖먹이를 업은 안악들은 혹시 울음이 도적들의 귀에 들릴까 젖을 물리면서도 숨을 죽였습니다. 정오가 넘어도 마을 전체는 안개처럼 무거운 침묵을 머금었습니다. 장정들은 한데 모여 막대기와 낫을 손에 들고 어설프게 자세를 취하며 도적대를 막아보겠다고 연습했지만 손끝이 떨리고 눈빛이 흔들려 도무지 제대로 잡을 수 없었습니다. 이걸로 싸운다고 이길 수 있겠습니까? 누군가 낮게 내뱉은 말이 마당 위에 길게 가라앉았고 사람들은 굳은 표정으로 대답도 하지 못했습니다. 밤이 찾아오면 공포는 더욱 짙어졌습니다. 집집마다 등불을 꺼두고 창문을 천으로 막으며 가장 깊숙한 방으로 몸을 숨겼습니다. 가냘픈 촛불조차 도적대에게 자신의 존재를 알릴까 두려워 사람들은 어둠을 택했습니다. 기도 소리가 곳곳에서 낮게 울렸습니다. 어떤 이는 북쪽 하늘을 향해 절했고 어떤 이는 마당에 소금을 뿌리며 재앙을 막아달라 중얼거렸습니다. 그러나 기도가 끝났어도 마을을 감싼 공포는 조금도 사라지지 않았습니다. 어른들은 여인과 아이들을 먼 친척집으로 피신시키자고 했지만 도적대가 돌아다니는 길 위로 나서는 것도 죽음을 향해 걷는 일이라 결국 아무도 결정을 내릴 수 없었습니다. 어둠이 다시 내린 밤 멀리서 말발굽 소리가 땅을 울리듯 스치고 지나갔습니다. 사람들은 그 소리에 몸을 부르르 떨었고 옥수수 나탈 굴러가는 소리에도 눈을 크게 뜨며 숨을 참았습니다. 소리는 한순간 강하게 울렸다가 곧 사라졌지만 그 울림이 남긴 공포는 밤새도록 마을을 떠돌았습니다. 한석이는 산장 앞 비탈에 서서 검은 하늘 아래 마을을 가만히 내려다보았습니다. 마을 곳곳에 남은 불빛 자국조차 사람들의 고통을 말하는 듯 희미하게 흔들리고 있었습니다. 그는 아무 말 없이 한참을 서 있었습니다. 바람이 불어와 그의 옷깃을 스쳤고 바람 끝에 실린 불길한 기운이 가슴속 깊은 곳을 건드렸습니다. 전장에서 들었던 긴박한 북소리도 비명도 지금 그의 귓가에서 바람처럼 다시 흔들렸습니다. 그는 잠시 눈을 감고 심장 위에 손을 얹었습니다. 고요 속에서 느껴지는 둔탁한 심장 소리는 오래전 묻어두었던 또 다른 자신이 천천히 깨어나고 있음을 알려주고 있었습니다. 그러나 한석이는 여전히 움직이지 않았습니다. 어둠 속에서 마을 불안을 가만히 지켜보며 그저 작은 숨만 토했습니다. 아직은 때가 아니네. 그의 목소리는 바람에 섞여 어디론가 흩어졌습니다. 하지만 그의 두 눈 속에는 결코 사그라들지 않은 불씨가 조용히 다시 빛나고 있었습니다. 도적대가 일으킨 불길은 산 너머 마을을 집어삼킨 뒤에도 사그라들 기미가 없었고 그 잔해를 실은 연기는 바람을 타고 하루 종일 이 마을 위를 떠돌았습니다.
함부로 밖을 나서지 못하는 시간이 길어지자 사람들 얼굴에는 음울한 그림자가 드리웠고 어른아이 할 것 없이 목소리가 반토막 난 채 속삭이기만 했습니다. 그러던 어느 날 마을 어른들 사이에 다시 오래된 소문이 떠올랐습니다. 산속 깊이 숨어 사는 노인이 사실은 옛 장군이라 하더라. 낯선 말이 아니었지만 이번에는 더 절실하게 들렸습니다. 사랑채에 모였던 사람들은 서로 눈치를 보며 의견을 나눴고 결국 젊은이 셋이 나서기로 했습니다. 누군가는 가야 합니다. 그분이 아니라면 우린 지킬 힘이 없습니다. 젊은이들의 목소리는 굳었지만 그 속에 섞인 두려움은 숨길 수 없었습니다. 새벽 세 사람은 아직 이슬이 맺힌 산길을 올랐습니다. 안개가 천천히 발목에 감기며 옷을 적셨고 숲은 마치 숨을 죽인 듯 조용했습니다. 바람이 나뭇가지 사이를 스치며 속삭였고 그 소리는 사람의 말처럼 들려 세 사람의 걸음을 더디게 했습니다. 한참을 오르자 산장 지붕이 나뭇가지 사이로 어렴풋이 드러났습니다. 그들은 서로 눈을 마주보며 숨을 고르고 천천히 문 앞에 섰습니다. 문은 오래된 나무 냄새를 풍기며 굳게 닫혀 있었고 세 사람은 떨리는 손으로 살며시 두드렸습니다. 안은 한동안 조용했습니다. 그러나 얼마 지나지 않아 느릿한 발걸음 소리가 들려왔고 문이 조금 열리며 희미한 틈 사이로 오래된 그림자 같은 시선이 나왔습니다. 그 순간 한석인이 천천히 모습을 드러냈습니다. 은빛이 탁하게 번진 머리칼, 깊게 패인 두 눈과 말을 아끼는 인매. 그는 잠시 세 사람을 바라보더니 조용히 문을 더 열었습니다. 소리 없이 바람이 안으로 스며들며 나무 바닥 위를 스쳤습니다. 젊은이들은 굳어버린 혀를 겨우 움직이며 이웃 마을이 불타고 사람들이 끌려갔다는 것, 그리고 이제 이 마을도 곧 차례가 될 거라는 사실을 쏟아냈습니다. 그들의 목소리는 떨렸지만 눈빛만은 간절했습니다. 그러나 이야기를 들은 한석이는 고개를 천천히 저었습니다. 나는 이미 죽었습니다. 그의 목소리는 낮고 담담했지만 그 속에 서린 무게가 세 사람을 단숨에 짓누르는 듯 했습니다. 부디 도와주십시오. 우린 아무것도 할 수 없습니다. 젊은이 하나가 용기를 내어 더 다가섰지만 한석이는 그들의 눈을 마주보며 천천히 그러나 확고하게 말을 이었습니다. 전쟁에서 너무 많은 피를 묻혔습니다. 그 대가로 지금까지 이 산에 묻혀 있었고 그저 조용히 사라지길 바랄 뿐입니다. 그 말이 끝나자 산장 안쪽에서 바람이 불어 살짝 열린 문틈을 흔들었고 세 사람은 더 말을 잇지 못한 채 서 있었습니다. 한석이는 더는 설명하지 않았습니다. 다만 눈을 조금 감고 오래전 묻어둔 슬픔을 꺼내놓듯 잠시 숨을 쉬었습니다. 그리고 천천히 문을 닫으며 말했습니다. 돌아가십시오. 문이 닫히자 산길의 공기가 갑자기 차갑게 내려앉았고 젊은이들은 굳은 채 한참을 서 있다가 서글픈 마음을 안아들고 산을 내려갔습니다. 발걸음은 무거웠고 그들의 어깨는 희망을 잃은 이처럼 축 처져 있었습니다. 내려가는 길엔 바람만이 장가지를 흔들며 그들을 배웅했습니다. 한석이는 문가에 서서 세 사람의 발소리가 멀어지는 방향을 바라보다가 조용히 안으로 걸어 들어갔습니다. 문을 닫고 돌아선 그의 얼굴에는 아무 표정도 없었지만 창가로 스며든 희미한 빛에 한순간 미세하게 흔들리는 눈빛이 비쳤습니다. 그 흔들림은 아주 작고 잠시였지만 그가 들으려 하지 않았던 과거와 지키지 못한 생명의 무게가 다시 마음속 깊은 곳에서 일어나고 있음을 말없이 드러내고 있었습니다. 불길은 어느 순간 예고도 없이 마을을 덮쳤습니다. 먼 발치에서만 보이던 붉은 빛이 이제는 처마 아래까지 스며들었고 날카로운 쇳소리와 포효하는 고함이
새벽의 평온을 지니기듯 무너뜨렸습니다. 문이 부서지는 소리가 여기저기서 들려왔고 사람들은 집 안 곳곳에 몸을 숨긴 채 숨조차 크게 쉬지 못했습니다. 고래고래 소리를 지르며 달려드는 도적들은 감히 한 거조차 하지 못하는 이들을 손쉽게 붙잡아 밧줄로 묶어 끌고 갔습니다. 울음이 터지자 도적 하나가 칼자루를 바닥에 내려치며 윽박질렀고 그 소리에 아이들은 입을 막은 채 눈물만 뚝뚝 흘렸습니다. 마을의 가장들이 떨리는 손으로 부엌칼을 들었지만 칼끝이 허공에서 맴돌 뿐 도적들의 어깨에 닿을 엄두조차 나지 않았습니다. 사람 나와, 숨으면 다 죽는다. 거친 외침이 골목마다 메아리 쳤고 기름을 뿌린 횃불이 여기저기 던져지며 마당과 울타리를 타고 불길이 번졌습니다. 그 순간 마을 어귀에서 울음소리가 치솟았습니다. 한석인이 마주한 아이, 몇 해 전 마을 사람들이 버리고 간 어린 소녀였습니다. 한석이는 먹을 것을 간간히 챙겨주고 겨울밤 얼지 않게 품 안에 안아 재우기도 하며 그저 눈에 띄지 않게 지켜보았던 존재였습니다. 그 아이가 지금 도적의 손에 머리채가 잡힌 채 끌려가고 있었습니다. 소녀는 발을 휘저으며 울부짖었지만 작은 몸은 도적의 거친 소나기에 버티지 못했습니다. 눈물로 번진 시야 속에서 아이의 시선이 한석인에게 닿았습니다. 그 순간 아이의 울음은 어찌할 수 없는 공포를 담아 한층 커졌습니다. 살려주세요. 그 작은 목소리는 불타는 지붕보다 더 뜨겁게 한석인의 가슴을 파고들었습니다. 그는 잠시 한 걸음도 떼지 못한 채 세상을 잃어버린 듯 얼어붙었지만 아이의 울음이 반복되어 그 마음을 흔들자 오랫동안 묶어두었던 기억이 서서히 틈을 벌리기 시작했습니다. 대지 끝에서 전장의 북소리가 다시 깨어나는 듯 했습니다. 전우의 절규, 쓰러지는 병사의 비명, 지켜내지 못한 생명의 한숨, 그 모든 것들이 한꺼번에 가슴 깊은 곳을 흔들었습니다. 한석인의 손이 작게 떨렸습니다. 그 떨림은 억누른 채 살아온 세월을 한순간에 무너뜨리는 듯 했습니다. 그리고 그가 한 걸음 내디딘 순간 눈빛이 변했습니다. 더는 삶과 죽음을 따질 여유도 지난날의 죄를 곱씹을 시간도 없었습니다. 단지 눈앞의 아이, 그 작은 생명을 지키겠다는 마음이 온몸을 끌어당겼습니다. 한석이는 우레가 꺼지는 듯 깊고 낮은 숨을 내쉬며 불길 사이로 조용히 걸어나갔습니다. 그 발걸음은 늙은 노인의 것이 아니라 이미 오래전에 전장을 누비던 장군의 그것이었습니다. 도적의 손에 끌려가는 아이를 바라본 순간 한석인의 두 눈은 더는 흐릿하지 않았습니다. 그의 발걸음은 놀랄 만큼 가벼웠고 불길과 연기가 휘몰아치는 혼란 속에서도 속도는 점점 빨라졌습니다. 그는 곧바로 산길을 뛰어올랐습니다. 달이 구름 뒤에 숨어 빛을 주지 않자 산길은 더 어둡고 깊어 보였지만 한석이는 멈추지 않았습니다. 길가의 나뭇가지를 헤치며 앞으로 나아가는 그의 숨은 전장 속에서 수백 번 죽음을 스쳐 지나갔던 옛 호흡처럼 거침없고 뜨거웠습니다. 산장 앞에 이르자 한석이는 문을 열고 안으로 들어갔습니다. 안은 조용했고 그 조용함이 마치 오래전부터 그의 결심을 기다리고 있었던 것처럼 느껴졌습니다. 그는 곧바로 창고 뒤편으로 향했습니다. 방 한켠 낡은 돗자리 아래에 숨겨둔 작은 돌이 어둠 속에 반쯤 묻힌 채 놓여 있었습니다. 한석이는 무릎을 꿇고 그 돌을 옆으로 밀었습니다. 낮은 땅 속에서 차가운 기운이 올라왔고 손바닥에 닿는 흙은 오래된 죄책과 함께 묵직하게 달라붙었습니다. 그가 양손으로 흙을 파헤치자 사박사박 부서지는 소리가 산장 전체에 울려 퍼지는 듯 했습니다. 한석인의 손등은 금세 흙으로 엉망이 되었지만
땅속 깊숙이 닿을수록 그의 눈빛은 한층 또렷해졌습니다. 마침내 손끝에 딱딱한 무언가가 닿았습니다. 그것은 한때 전장을 달리며 셋도 아니고 넷도 아닌 수많은 승리를 함께했던 그의 창이었습니다. 한석이는 조심스레 그것을 꺼냈습니다. 흙을 털어내자 무거운 쇳빛이 달빛을 받아 은근하게 떨렸습니다. 쇠가 바람을 가른 듯 짤막한 소리를 내었고 그 순간 공기마저 얼어붙는 듯 했습니다. 한석이는 손으로 조심스레 창대를 쓸어내렸습니다. 거친 나무결과 쇳자루는 그의 손바닥 위에서 다시금 살아나는 듯 가늘게 떨렸습니다. 그 떨림은 마치 오랫동안 잠들어 있던 또 하나의 생명이 기지개를 켜는 듯 했습니다. 한석인의 숨이 천천히 길어졌습니다. 한동안 온몸을 짓누르던 죄책과 고통은 한순간 한 갈래로 모여 창 끝으로 뻗어나가는 듯 했습니다. 다시 내가 필요하다. 그의 낮은 목소리는 산장 안에서 오래 머물렀던 정적을 깨뜨렸고 그와 함께 창은 가늘게 울며 공기를 떨었습니다. 그는 창을 단단히 움켜쥐고 한번 크게 휘둘렀습니다. 바람이 찢기듯 갈라졌고 창 끝은 눈앞의 허공을 가르며 과거의 울음을 다시 불러냈습니다. 그 순간 전장에서 쓰러져간 이들의 얼굴이 한순간 떠올랐다 사라졌고 매몰되어 있던 슬픔과 어둠은 더 이상 그의 발목을 잡지 못했습니다. 한석이는 오래 묵혀둔 창을 손에 쥔 채 천천히 산장을 걸어 나왔습니다. 달빛이 구름 사이에서 스며내려 그의 어깨를 희미하게 적셨습니다. 마을 아래로 불길이 여전히 치솟고 도적대의 고함이 산속 깊은 곳까지 파고들고 있었습니다. 한석이는 잠시 걸음을 멈추고 그 소리를 들었습니다. 그의 얼굴은 더 이상 고요 속에 묶여있던 노인의 것이 아니었습니다. 그의 눈빛은 이미 전장을 향한 장군의 것이었고 입술은 단단한 결심을 품고 굳게 닫혀 있었습니다. 그는 천천히 그러나 단호하게 속삭였습니다. 아이만은 살리겠다. 그리고 붉은 빛이 바람 속에 흩날리는 곳을 향해 그의 발걸음이 다시 한번 전장을 향해 나아가기 시작했습니다. 창을 손에 쥔 한석인의 발걸음은 산바람이 몰아치듯 거침없었습니다. 어둠이 마을을 삼키고 있었지만 그의 눈은 이미 불길 속에서도 길을 찾아내던 옛 시절의 감각을 되찾은 듯 했습니다. 마을 골목을 지나칠 때 부서진 지붕과 쓰러진 울타리가 검은 그림자 속에서 드러났습니다. 불이 꺼진 뒤의 연기는 여전히 공중에 맴돌며 타다 남은 슬픔을 남기고 있었습니다. 사람들은 가까스로 몸을 숨긴 채 문틈으로 세상을 엿보았고 그 틈 사이로 한석인이 창을 손에 들고 달려가는 모습을 보고 깊이 숨을 삼켰습니다. 마을 어귀에 이르자 땅 위에 남은 발자국이 어둠 속에서도 선명하게 이어져 있었습니다. 작은 발자국이 어른의 발자국과 뒤섞여 숲속 깊은 곳으로 향하고 있었습니다. 그는 숨을 고르지 않은 채 바로 숲으로 뛰어들었습니다. 푸르스름한 안개가 송진 냄새와 섞여 떠다니며 앞을 가렸지만 한석인의 발걸음은 흔들리지 않았습니다. 한참을 달리자 어둠 너머에서 거친 웃음소리가 들려왔습니다. 그 소리는 가까워질수록 더 짙고 뻔뻔해졌으며 그 틈에 어린아이의 흐느낌이 가냘프게 섞여 있었습니다. 한석인의 손끝이 자기도 모르게 더 세게 창을 쥐었습니다. 그는 바위를 돌아 나무 사이로 몸을 숨기고 천천히 소리의 방향을 살폈습니다. 불빛 한 줄기가 숲속 작은 공터를 비추고 있었고 도적 셋이 아이를 가운데 두고 서 있었습니다. 그들은 아이가 울음을 그치지 않자 성가신 듯 발로 땅을 차며 어둠 속에서 욕을 내뱉고 있었습니다. 한석인의 시선이 아이에게 닿는 순간 그의 가슴이
다시 한번 흔들렸습니다. 아이는 두 손으로 얼굴을 가린 채 온몸을 떨고 있었고 도적 하나가 아이의 어깨를 잡아 억지로 일으키려 하고 있었습니다. 그때 땅 위에서 마른 나뭇가지가 똑 하고 부러졌습니다. 순간 도적들이 고개를 돌려 어둠을 노려보았습니다. 누구야? 도적 한 명이 고함을 질렀고 한석이는 더 숨지 않고 공터로 천천히 걸어나갔습니다. 달빛이 구름 사이에서 흘러나와 그의 모습을 비추자 도적들의 표정이 굳어졌습니다. 한석이는 아이에게 시선을 한 번 더 보내고 느릿하게 창을 들었습니다. 말을 하지 않았지만 그의 몸에서 뿜어져 나오는 기운은 도적들의 살기와는 비교가 되지 않을 만큼 묵직하고 단단했습니다. 노인장 그걸로 뭘 할 수 있다고 도적 하나가 비웃었지만 웃음 끝에는 알 수 없는 떨림이 섞여 있었습니다. 그가 한 걸음 다가서자 한석인의 창끝이 가늘게 떨리며 공기를 가르고 바람이 찢어지듯 소리를 냈습니다. 순간 도적들의 비웃음은 사라지고 눈빛 속에 경계가 가득 찼습니다. 그들은 본능적으로 지금 마주선 이가 평범한 노인이 아니라는 사실을 깨달은 듯 했습니다. 공터는 숨도 쉬기 어려울 만큼 팽팽한 침묵에 휩싸였습니다. 바람마저 멈춘 듯 잎사귀조차 흔들리지 않았고 오직 피 냄새와 긴장만이 공기 속을 천천히 가르고 있었습니다. 한석이는 말없이 창을 앞으로 뻗었습니다. 도적 하나가 저항하듯 달려들었고 순식간에 창끝이 반원을 그리며 어둠을 가르자 기세 좋게 내달리던 도적의 몸이 흔들리며 뒤로 나가 떨어졌습니다. 깨진 숨이 짧게 새어나왔습니다. 남은 도적 둘은 서로를 바라보며 망설였고 한석이는 눈빛을 좁히며 천천히 앞으로 나아갔습니다. 그 순간 바람이 스며들며 풀잎이 흔들렸고 그 흔들림이 또 하나의 전장을 여는 신호처럼 날카롭게 울렸습니다. 공터에 서린 긴장은 가느다란 실처럼 팽팽하게 이어져 있었습니다. 바람 한 줄기조차 제자리를 잃은 듯 나뭇잎을 건드리지 못하는 순간이 흐르자 도적 둘은 서로를 흘끗 바라보다가 거친 숨을 몰아쉬며 한석인을 향해 동시에 달려들었습니다. 한석인은 가볍게 몸을 틀어 첫 번째 도적의 칼끝을 비껴내며 창대를 낮게 끌어 바닥을 찍었습니다. 그 작은 동작 하나에 땅 위에 돌이 튀어오르듯 도적의 균형이 깨졌고 창끝이 순식간에 목덜미 아래를 파고들며 도적의 몸을 흔들었습니다. 곧이어 뒤에서 달려든 또 다른 도적이 울부짖으며 검을 내리쳤지만 한석인의 발은 이미 어둠 속에서 무음으로 움직여 공간을 비워냈습니다. 그의 몸은 나뭇가지 사이로 스치는 바람처럼 빠르고 한치의 흔들림도 없었습니다. 순간 창이 가늘게 울며 허공을 베어냈고 검을 휘둘렀던 도적의 팔이 비틀리며 뒤쪽 나무에 부딪혀 신음소리를 토했습니다. 도적은 힘없이 바닥에 쓰러졌고 뒤늦게 날숨만이 장가지 위를 스쳤습니다. 남은 한 명은 앞서 쓰러진 동료를 보며 잠시 뒷걸음질 쳤습니다. 그러나 밤이 깊어 도망칠 길은 보이지 않았고 공터를 가득 메운 살기 속에서 그는 이를 악문 채 칼을 세웠습니다. 한석이는 작게 숨을 고르고 창대를 어깨 위로 천천히 들어 올렸습니다. 그 동작은 세월이 흘러도 잊히지 않은 오래된 전장의 기억을 불러내는 듯 했습니다. 잠시 후 두 사람 사이에 아주 짧은 고요가 지나가자 도적은 죽기 살기로 앞으로 뛰어들었습니다. 그러나 한석인의 발끝이 재빠르게 땅을 밀어 몸을 낮추며 회전하는 순간 창끝은 이미 도적의 가슴 앞에서 멈춰 서 있었습니다. 칼을 쥔 도적의 손이 허공을 향해 휘둘렸으나 힘없이 떨어지고 가늘게 울려 퍼지는 쇳소리만 나무들 사이로 흘러갔습니다. 숨은 공터 위에
서서히 정착했지만 그 고요는 곧 깨어졌습니다. 숨 넘어 낯선 발자국 소리가 또다시 들려왔습니다. 처음엔 장가지를 밟는 가벼운 소리였지만 점점 무게가 늘어 바닥을 짓누르는 소리로 번져갔습니다. 한석이는 아이 쪽으로 몸을 돌려 그녀를 뒤로 숨기듯 한 손을 가볍게 뻗어 세웠습니다. 아이는 긴장에 굳어 있었지만 작게 끄덕이며 한석인의 뒤에 바짝 붙었습니다. 어둠 속에서 여러 개의 불빛이 서서히 모습을 드러냈습니다. 횃불을 든 도적들의 얼굴은 불길에 일그러져 사납게 보였고 그들의 무기는 핀송이처럼 번뜩였습니다. 짙은 어둠과 붉은 불빛이 뒤섞인 그곳에서 도적들의 발걸음은 한층 당당했고 그들 중 한 명이 낮게 웃으며 앞으로 나왔습니다. 노인 혼자서 우리를 막아보겠다는 거냐? 한석이는 대답하지 않고 창을 천천히 들었습니다. 그의 눈빛은 흉측하고 날선 어둠 속에서 한 줄기 칼날처럼 반짝였습니다. 대기마저 천천히 뒤틀리는 듯 했습니다. 바람은 장가지 위를 스치며 점점 속도를 올렸고 나뭇잎은 불길과 함께 소리를 삼키며 떨렸습니다. 도적들의 기세가 높아지는 만큼 공터의 중심에 서 있는 한석인의 기운도 함께 깊어졌습니다. 그는 마치 북녘 전장에서 수천의 적을 마주했던 그때처럼 침착하게 숨을 모았습니다. 그 숨은 차갑고 길었으며 오래 묵은 결의와 함께 심장 깊숙한 곳을 다시 불태웠습니다. 도적들이 천천히 원을 그리며 그를 감싸기 시작했습니다. 숫자는 많았지만 한석인의 시선은 이미 앞으로 나아갈 길을 알고 있는 듯 단단하고 흔들림이 없었습니다. 어둠 속에서 창끝이 아주 천천히 움직이며 그 길을 그려나갔습니다. 그리고 그 움직임은 곧 피비린내를 부르는 신호로 숲속에 퍼져나갔습니다. 숲속 공터를 에워싼 도적들은 서로 눈빛을 주고받으며 한석인을 천천히 좁혀왔습니다. 불빛이 나무 껍질에 스치며 일렁였고 거친 숨과 젖은 흙 냄새가 뒤섞여 공기는 이미 싸움의 냄새로 가득했습니다. 한석이는 아이를 자신 뒤에 꼭 붙이고 창을 낮게 꺾어 쥔 채 가만히 움직임을 살폈습니다. 먼저 나선 것은 도적 쪽이었습니다. 앞줄에 서 있던 사내 하나가 고함과 함께 달려들자 두 명의 동료가 뒤이어 몸을 던졌습니다. 그러나 한석인의 반응은 오래 잠들어 있던 본능을 깨운 듯 빠르고 자연스러웠습니다. 그는 몸을 낮게 틀며 창대를 바닥에 스치듯 끌어올렸고 그 작은 움직임만으로도 첫 번째 도적의 균형이 무너져 앞으로 고꾸라졌습니다. 곧 뒤따라온 도적이 칼을 높이 치켜들었지만 한석이는 이미 반걸음 옆으로 움직여 그 공격을 비껴냈습니다. 나뭇잎을 간신히 흔들 정도로 가벼운 움직임이었으나 창끝은 정확했습니다. 도적의 손목을 가볍게 내려치며 칼을 튕겨냈고 사내의 손바닥에서 철이 부딪히는 소리가 짧게 울렸습니다. 뒤엉킨 틈을 타 또 다른 도적이 예리한 검을 겨누었지만 한석인의 창이 그 칼자루를 비스듬히 밀어내며 반동을 만들었고 곧바로 상대의 턱 아래를 가볍게 끊어 올렸습니다. 도적은 비명이 아닌 짧은 숨을 토해낸 뒤 나무 옆에 힘없이 무너졌습니다. 세 명이 공격했지만 결과는 순식간에 뒤집혔습니다. 몸을 가누지 못하고 쓰러진 도적들 사이에서 가느다란 바람이 스쳤고 한석이는 숨을 크게 들이쉬지도 않은 채 창을 다시 세웠습니다. 그의 동작 하나하나에는 과장이 없었고 오직 필요한 만큼만 움직이는 절제된 힘이 담겨 있었습니다. 그러나 전투는 거기서 끝나지 않았습니다. 어둠 너머로 또 다른 횃불이 모습을 드러내더니 금세 16개를 훌쩍 넘기는 불꽃이 어둠을 찢고 다가왔습니다.
숲속이 붉게 물들며 새로운 도적 무리가 모습을 보였습니다. 그들은 쓰러진 동료들을 보고 잠시 주춤했지만 오래 머뭇거리지는 않았습니다. 어떤 이는 이를 악물며 검을 세웠고 어떤 이는 겁을 먹고 몸을 낮추었으나 누구 하나 물러서지 않았습니다. 그들이 나아오는 동안 공터는 점점 좁아졌고 한석이는 작은 숨을 고르며 발을 옮겼습니다. 아이를 뒤로 밀어 숨기듯 감싸고 자신은 한 걸음 앞으로 서서 시선을 높였습니다. 노인 하나의 이 난리라니. 귓가에 조용히 흘러나온 한석인의 중얼거림은 비웃음도 두려움도 아니었습니다. 그저 오래된 전장이 다시 돌아왔다는 사실을 담담히 받아들이는 말투였습니다. 새로운 도적이 2명 동시에 뛰어들자 한석이는 그대로 그들의 기세를 이용해 창대를 사선으로 밀어 올렸습니다. 왼쪽 도적의 팔이 한순간 무너지고 이어 오른쪽 도적의 무릎이 툭 꺾이며 땅에 쓰러졌습니다. 멈추지 않고 돌아선 한석이는 뒤에서 덮쳐온 도적의 관자놀이를 짧고 정확한 동작으로 찔러냈습니다. 비명은 길지 않았고 움직임도 복잡하지 않았지만 4명이 또다시 쓰러졌습니다. 공터 주변은 어느새 넓은 싸움터처럼 변했고 쓰러진 도적들의 신음이 낮게 깔렸습니다. 그 모습을 본 나머지 도적들은 더 이상 섣불리 달려들지 못하고 서로 거리를 두며 한석인을 원형으로 감싸기만 했습니다. 숫자는 많았지만 그들 사이에 흐르는 공포는 숨을 쉬는 것조차 힘들 만큼 진해졌습니다. 숲속 바람이 잎사귀를 건드리며 불기 시작했지만 공터 한복판은 정적과 긴장이 곤두선 채 버티고 있었습니다. 바람이 거세질수록 나뭇잎이 흔들리며 속삭였고 그 속삭임이 마치 전장을 기억해내는 듯 불길하게 울려 퍼졌습니다. 한석이는 적들의 움직임을 천천히 가늠하며 창끝을 내려두었습니다. 눈빛은 흐트러짐 없이 또렷했고 누가 먼저 움직이든 즉시 틈을 파고들 준비가 되어 있었습니다. 그 순간 공터에 서 있던 도적 하나가 아주 작게 그러나 분명하게 숨을 삼키며 말했습니다. 장군? 그 목소리가 떨어지자 주변이 더욱 조용해졌습니다. 도적들의 얼굴에 비친 어둠은 공포로 일그러졌고 허리에 찬 칼을 움켜쥔 손이 잔뜩 굳었습니다. 바람이 언덕을 타고 흘러오며 한석인의 옛 이름을 부르는 듯 낮게 울렸습니다. 그는 피와 불이 뒤섞였던 전장의 중심에 다시 서 있는 듯했고 등 뒤에 아이조차 숨을 참으며 그의 기척을 느끼고 있었습니다. 잠시 후 숲 너머로 또 다른 발걸음이 다가왔습니다. 앞선 무리와는 다르게 훨씬 더 무겁고 끈질긴 걸음이었습니다. 횃불도 고함도 없이 천천히 다가오는 발걸음은 숲 전체를 흔들며 공터 한쪽을 향해 조용히 멈췄습니다. 어둠 속 그림자 하나가 모습을 드러내자 쓰러져 있던 도적들의 신음조차 잠잠해졌습니다. 한석이는 창대를 세우며 그쪽을 바라보았고 전장의 소리가 다시금 귓가에 울려 퍼지는 것처럼 조용히 숨을 골랐습니다. 숲이 깊게 침묵했고 마지막 싸움의 서막이 열리는 듯 했습니다. 숲길 저편에서 걸어오는 그림자는 횃불도 들지 않았는데 묘하게 주변의 불빛을 삼키듯 어둠을 짙게 만들었습니다. 도적들이 자연스레 길을 비키자 그 틈으로 덩치 큰 사내가 모습을 드러냈습니다. 굽은 나뭇가지처럼 휘어진 검이 그의 어깨에 걸려 있었고 발걸음에는 주저함이 없었습니다. 그는 주위를 천천히 둘러보며 쓰러진 부하들을 확인하더니 거친 숨을 내뱉고 한석인과 마주했습니다. 노인 내가 이 녀석들을 이렇게 만든 거냐? 목소리는 낮았지만 그 속에 깃든 분노와 당혹은 숨길 수 없었습니다. 한석이는 대답하지 않았습니다. 대신 한 손을 뒤로 뻗어
아이를 다시 한번 가만히 뒤로 밀어두고 다른 손으로 창대를 세웠습니다. 두 사람 사이에는 말 한마디 없었지만 공기는 더 무겁게 가라앉았습니다. 두목은 천천히 검을 치켜들었습니다. 그 검이 공기를 스치는 소리가 날카롭게 번져가자 주변의 도적들조차 숨을 삼키며 뒷걸음질 쳤습니다. 숲이 바람을 멈춘 듯 조용해지자 두 사람의 발 아래에 깔린 낙엽이 더 또렷하게 보였습니다. 먼저 움직인 이는 두목이었습니다. 그가 앞으로 뛰어들며 강하게 내리친 검길이 한석인의 머리 위를 가르듯 내려왔고 한석인은 그 힘을 그대로 흘려보내듯 몸을 옆으로 비틀었습니다. 창끝이 자연스럽게 두목의 팔을 따라 미끄러지며 어깨를 스쳤고 얕은 상처가 곧 얹혀진 피와 함께 번졌습니다. 두목은 아픔을 애써 참으며 한껏 몸을 다시 세웠고 이내 두 번째 공격이 이어졌습니다. 검은 바람을 끌며 아래로 휘둘렀지만 한석이는 이번엔 창대를 가볍게 세워 그 흐름을 받아냈습니다. 두 무기의 마찰이 튀어오르며 짧은 불꽃이 피었고 순간 싸움은 더욱 거칠어졌습니다. 서로의 무기가 부딪힐 때마다 옛 전장의 울음이 되살아나는 듯 긴장과 소음이 숲을 파고들었습니다. 한석이는 숨을 아끼며 틈을 노렸고 두목은 힘으로 밀어붙이려 했지만 창의 방향은 언제나 미묘하게 달라 검이 빈 공간을 긁게 만들 뿐이었습니다. 잠시 뒤 작은 틈이 생기자 한석이는 그 틈을 놓치지 않았습니다. 창대를 낮게 꺾어 두목의 무릎을 치고 몸을 돌려 창끝을 어깨 쪽으로 깊이 파고들 듯 밀어붙였습니다. 두목은 뒤로 크게 흔들렸고 흙바닥에서 균형을 잃고 주저앉았습니다. 쓰러진 두목이 이를 악물며 일어나려 하자 한석이는 숨을 한번 깊게 들이마셨습니다. 그 숨은 오랫동안 묵혀두었던 마지막 결심을 끌어올리는 듯 무거웠습니다. 다시 한번 돌진해온 두목의 검이 사선으로 깊게 내려오는 순간 한석이는 창을 올려 검날을 바로 아래서 떠받쳤습니다. 두 무기가 서로 엇갈린 채 터질 듯이 맞부딪히자 쇳소리가 길게 울려 숲 전체에 퍼졌습니다. 한석이는 모든 힘을 창대에 실었습니다. 두목이 버티며 밀어붙였지만 한석인의 발은 조금도 뒤로 물러나지 않았습니다. 오히려 천천히 앞으로 나아가며 검날을 위로 밀어올리더니 창끝을 비틀어 두목의 빈 가슴팍을 찌르듯 밀어 넣었습니다. 두목의 검이 바닥에 부딪히며 나뭇잎 위에 굴러갔고 그의 몸은 무너진 나무처럼 조용히 주저앉았습니다. 주변을 둘러싼 도적들은 오랫동안 아무 말도 하지 못했습니다. 새벽 안개가 숲 가장자리에 내려앉으며 공기를 가라앉히자 그제야 도적들의 눈에 공포와 패배가 깃들었습니다. 한석이는 쓰러진 두목에게 마지막으로 시선을 주었고 곧바로 아이에게로 걸음을 옮겼습니다. 아이의 작은 손을 잡자 떨리던 손끝이 조금씩 풀어지며 눈물만 조용히 흘렀습니다. 그 순간 숲속을 울리던 모든 소음이 잦아들고 바람이 살며시 스쳤습니다. 긴 싸움의 끝에서 한석인의 숨도 천천히 가라앉았습니다. 멀리서 보이던 마을의 불길은 서서히 고개를 숙이며 꺼져갔고 밤은 한층 더 깊어졌습니다. 그러나 그 깊은 어둠 속에서 조용한 안도와 다시 피어난 희망이 작게 숨쉬고 있었습니다.